귀 막고 있는 거야? 따뜻해. 가사. So sweet. 이 챙겨주더라고. 진짜 너무 스윗한데? 그러니까 어두우니까 길 모를 수도 있고. 로아 진짜 착하다. 딱 붙어서 자고. 아 참. 너무 착한데? 아 되게 미안하네. 미안 팔사. 저녁 한 5시쯤에 돌아왔습니다. Going home, go home and 저녁이 되니까 dinner. Saya pakai menjantan, pakai sakaf hariba. 술은 제가 가져오겠습니다. 오늘 저녁 파티. 파리. 갑시다 그러면은 집으로. 나 오늘 하루 저기 로아 집에서 신세 져도 돼요? 아 진짜? 숙박비는 내가 내고 갈게요. 이날 이제 좀 시간도 늦어서 하루 이제 자고 가려고 이제 부탁을 했지. 오. 아 물이 차가지고 이제 배 타고 넘어가야 되는구나. 서해 마냥 밀물섬을 심해가지고 좋아해? 원래 아침에는 걸어왔던 길이 물이 찼더라고. 이거 타면 되나? 누구 배지 저거는? 마다가스카르 카카오 같은 겁니다 이제. 카카오배야? 이 정도에. 와! 궁뎅이 차고. 궁뎅이 부분이. 오, 이거 왜 이래? 불안하겠다 저거. 이거 근데 좀 뒤집히. 이거 근데 좀 잘못하면 뒤집히겠다. 그게 안 뒤집히네. 폭이 엄청 좁아. 아 이거 재밌었겠다 시원하니. 장을 보고선 지금 우리 로하 집으로 가고 있습니다. 풍경이 되게 예쁘다. 어디징? 실례합니다. 플로라. 실례합니다. 예의 있는 청년이구나. 너무 자연스러워. 아니, 그래도 저녁 같이 먹자 그랬는데 생선이라도 좀 사와야 되지 않나 싶어서. 플로라가 이제 부모님 딴 데 사시면서 이제 작은 아버지 집에서 이제 신세를 져요. 초대해 주셔가지고 감사합니다. 초대 감사합니다. 튀기는구나. 맛있겠는데? 저게 진짜 맛있습니다. 와. 감사합니다. 와다. 야배. 예르페. 오케이. 쌀밥이 어유. 쌀밥 드시는구나. 주식 쌀이니까. 아, 반갑네. 이야. 그냥 한국인데? 생선구이에 흰밥? 맛있겠다. 땡큐. 야 무슨 명절 같다. 야, 생선이. 그러네. 그거 올라가는 명절 속이. 명절 생선 느낌이다. 네. 감사합니다. 잘 먹겠습니다. 밥이 좀 쫄깃하다. 쫄깃해. 그 백설기 떡 같은 느낌. 그런 느낌. 와. 좋죠. 와. 소리 좋다. 와. Why? 왜요? 아, 저분들은 숟가락을 쓰시네. 저렇게 되게 깔끔하게 먹는데. 간이 짭짤하네. 네가 현지인 아니야 거의?
기한 씨만 손으로 드시네. 갈비처럼. 아직도 여기가 인도인 줄 아는 거 아니에요? 딜리셔스. 아니 근데 생선 어떻게 무슨 치킨처럼 프라이드 치킨처럼 이렇게 튀기지? 아 진짜 생선 잘 튀기면 진짜 맛있거든. 저기는 덱스도 잘 먹겠다. 저런 거는 저는 좋아하죠. 너무 맛있겠네. 가시가 별로 안 맞는가 봐요, 그렇게? 가시? 네. 씹으면 돼. 그 생각을 못했네. 아유, 아 너무 맛있게 드시네. 엄청 많이 뜯어 먹었어. 잘 먹는다 진짜. 되게 뿌듯하죠, 저러면. 감사합니다. 누룽지 아니에요? 우와. 숭늉? 누룽지? 딱 숭늉이네. 숭늉. 신기하다. 한국에도 똑같은 음식이 있거든요, 이게. 자, 저게 바로 안판구라고 불리는 말라가시 음식인데 숭늉이랑 만드는 방식과 맛이 똑같다고 합니다. 아 그러니까 비주얼이 그냥 숭늉인데. 완전 숭늉. 신기해. 완전 한국식인데. 프라이드 치킨을 제일 좋아하는데 프라이드 치킨보다 맛있었어요. 3마리 먹었어요. 최고의 칭찬. 머리까지 다 뜯어 먹었어요. 요리 너무 잘하셔. 와삽. 와사. 함. 친구. 저지 잘 어울리네. 옷도 계속 입고 있네, 저지. 누구야? 산드린 걸프렌드? 아, 동생이 또 여친을 데리고 왔더라. 응? 아, 저거 치마로 만드셨구나. 아 여자친구도 선물로 줬구나. 사랑꾼이다, 사랑꾼이야. 아이고. 여자친구 챙겨주는 거 봐라. 설탕. 배수준. 이야, 이렇게 다 같이 또 식사를 한 게 오랜만이구만. 땡큐. 잠깐. 야 이거 주도가 똑같네. 어떻게 이렇게 하셔? 그러니까 우리나라 똑같이 그 윗사람들이 이렇게 따라주면은 나이 어린 사람들이 이제 이게 그렇죠 이렇게. 작은아버지가 동생이에요? 저보다 동생이죠. 35살. 저보다 동생이죠. 35살. 그러니까 어려 보여. 그럼 제일 우더른이네, 오빠. 내가 제일 이제 큰 어른이고 이제 큰아버지였네. 작은 아버지. 너 뭐? 어유 씨. 요 친구 이제 19인데 술 먹을 수 있구나. 성인입니다. 형 누구? 에이, 좋다. 자, 먹자. 자, 자. 작은 아버지도, 아이고, 자. 끝. 식구네. 밥 먹고 술도 같이 먹고. 그러니까. 걔 되게 맨날 한국에 있을 때 맨날 혼자 밥을 먹는데 이렇게 여러 명이 밥을 먹으니까 너무 즐겁네요. 외동이에요, 외동. 언니만. 네. 외로워요. 형제 없어서. 우리 아버지 세대랑 그렇네. 그러니까 로아 아버지가 Família evoluída. 배다른 형제구나. 갑자기 왜 어머니는 나를 낳으셨고 라고 만들어버리면 어떡해. 아, 헷갈렸어. 와이. 둘이 사촌이었어? 나 또 배다른 형제라고 또 그 어떤 가정사의 아픔이 있는 줄 알고 내가 또. 그러면 그 저희 엘베는 나중에 꿈 뭐예요, 꿈? No clube que já não bota boa. 배 만드는 거 전문가.
배 만드는 전문가. 한국에 있어요. 정주영 회장님이라고. 정주영 회장은 거북선이 새겨진 500원짜리 지폐를 가지고 해외에 나가 아, 대한민국 조선일보 신화죠. 많이 알리네 오빠. 그러면 이게 막 그게 엄청 막 크게 막 이렇게 사업하고 싶으세요? Iya, lah itu tihan. 마다의 정주영. 친구는 꿈이 뭐예요? 친구는 꿈. Rong bertahan aku rong. 큰 배? 큰 배 가지면은 여자친구랑 결혼할 거야? Nanti mana sekarang? 오 스위테라. 아 그래? 그래. 괜히 부끄러워가지고. 아, 미쳐버리겠네, 진짜. 오케이. 동생은 Tertarik kan Simba sampai sama 아, guys. 진짜 이렇게 배를 갖고 싶어 하는구나. 더 큰 배, 더 멋진 배. 아 그러니까 여기에서는 큰 배를 가진 분들이 되게 로망이구나. 배가 최고의 재산이구나. 아, 야 기승전 배네. 뭔가 멋지다 되게 약간 배. 바다로 나가는 딱 완전 원피스다. Hitam ni marsang zan fa merahi jam zai. 진수식. 고사 같은 건가? 약간 차 산 다음에 그 밖에다 뭐술 뿌리고 막 이런 사고 거 나지 이런 거 말라고. 있잖아요. 배 하나 만드는데 몇 년 걸리는데. 그렇지. 그래도, 축하 파티 해야지. 최고의 잔치지. Si bocah kan. Mari kan mandi buat si saya sangat canggam jadi bocah. 피로형 같은 거구나. 드링크, 댄스. 뭐 남녀들도 막 만날 수 있는 어떤 장이 있고. 가시겠네. 제일 중요한 거. 왜냐하면 여기 이제 클럽이나 뭐 그런 뭐 감성 주점이 없기 때문에 감성 주죠. 진수식을 노려야 돼요. 누구 한 명 빨리 배 만들기만을 다. 배가 완성이 돼야 이제 좀 그 명분이 생깁니다. 저 젊은이들이. 아 이게 배 그 진수식이 축제네. Tam ni usi pak taluan punya azu. 아 진짜? Eh, 그럼 진수식 때 그걸 뭐? 아, 너무 일찍 왔어요. 너 갈 거야? Mandi. mandi. 여자친구잖아. Mandi. Mereka siapa? MG예요, MG. Jadi dapat sebeal mandi apa? 아 같이 갈 거야? 오케이. 너무 좋다. 약간 태세계 때문에 외국 분들이랑 그 술 먹고 밥 먹는 게 즐거워졌어. 이게 좀. I'm happy. happy. I'm happy. 굉장히. 너 뭐? 해봐. 참. 아 먹자. 짠. 자. Kim. 응. Lepas lera mantungan Mood. 오케이 그래 피곤했다. 바이바이. 여자친구 데려다 줘. 좋아. 한국이랑 똑같네. 바이바이. 바이바이. 왜 그래, 눈빛 왜. Zo كل فعلنا مود فمزيرا مدعم ودي. 알겠어. 아, 우리 회식 때 그림이랑 똑같네. 한 명씩 가는 거. 이게 내가 좀 억지로 부자 만들고 있다는 느낌인 거야. 오케이. 아니 뭐 나 때문에 여기 있지 마. 바이바이. 아니 무슨 내가 조금 부담을 줬나? 아니 되게 눈치 보듯이 저기. 빨리 자야겠다. 친구도 많이 지쳐 보이는데. 아, 피곤하지. 저 때가 이제 저녁 한 8시 정도고 전기가 없어가지고 사실 좀 빨리 들어가야 돼. 치우자. 이 같이. 잘 먹었습니다. Bila merasa tanah. 노. 나 안 씻고. 너무 피곤해. 한결 같으시네. 너는 여기서 자? You sleep here? Atia. 내 옆에서? Sleep together? 내 옆에서? 이게 네 방이구나. 저기 작은 아버지 집? 저 작은 데가 이제 로아 집. 아, 별관이구나, 저기. 형 코. 세상에. 오케이 최대한 안 골아볼게. 로아 굿나잇.
휙. 아우. 아. 야, 돌침대 저리 가라다. 모래침대. 진짜? 이게 천국이다. 와. 너무 피곤하다. 야, 저 습기 장난 아닐 텐데. 아, 이게 좋더라고. 그래요? 저는 태세계 찍을 때 제일 깊이 자요. 집에서 못 자고. 너무 집에서 잘 못 자고. 잠은 우리 집보다 더 못 잤어. 아 웃겨. 저 이불. 아까 원래 현지 분들도 바닥에 깔고 주무시는 빨가져야 돼. 지금 기한 형님 행동에 현지인분들도 계속 놀라고 있어요. 많이 놀랐지. 서로 놀래. 나 안 씻고. 씻지도 않고 그냥 바닥에 아무것도 안 깔고 자고. 야, 천국인데? 편하다. 어떻게. 세상에. 형, 코. 오케이, 최대한 안 골아볼게. 귀 막고 있는 거야? 귀 막고 있는 거야? 귀 막고 있어, 귀 막고 있어. 어떡해. 자세도 지금 깨구리처럼 하고 있어가지고 지금 다리 못 뻗고 있어 지금. 이런 말 하면 좀 그런데 가지가지하네. 아, 지금. 야 일어났어. 어디 아픈가? 아, 못 잤구나. 아이고 진짜. 따뜻해. 자상. So sweet. 너무 착하다. 아이고, 참. 이 챙겨주더라고. 아 진짜 너무 스윗한데? 그러니까 어두우니까 길 모를 수도 있고. 로아 진짜 착하다. 손님 맞이를 좀 제대로 해주네요. 그러니까. 딱 붙어서 자고. 아, 참. 너무 착한데? 야 아, 되게 미안하네. 미안 팔사. 미안 발사. 84번 미안해야 되는데. 미안 팔사. 미안하네. 광경은 봐도 봐도 안 질린다. 아이고. 굿나잇. 그냥 잘해. 그냥 잘해. 다시 잘해. 아, 어제 칫솔이랑 진짜 사실 다행. 뭔데? 그래, 눈에 많이 담아야 돼. 언제 또 보겠어. 뭐야. 냥냥이의 습성을 그대로 담고 있네. 또 뒷처리까지 깔끔하게 또. 로아, we going? Good morning. 아침? 아침 식사?
아, 얼굴? 아, 피부 보호? 오케이, 땡큐. 해주신다면 뭐. 아, 스윗하다. 아, 이게 뭐로 만든 거지? 머드? 나무 껍질. 시원하더라, 되게. 아 그래? 약간 쏴해요. 아사하더라고. 근데 저게 막 선크림처럼 흡수되는 게 아니고 그대로 남아 있잖아요. 그렇지. 나무처럼 이제 되지. 팍팍 발라주셔도 되는데. 귀엽네. 아, 끝이에요? 바를 거면 좀 다 바르게 해주시. 그렇지, 너 많이 발라야 되잖아, 선크림. 예. 근데 많이 놀라셨네. 할레나가 계속 많아. 좀 줘? 인도에서도 저렇게 발랐잖아. 그렇지, 저게 기한이지. 근데 오늘 엄청 많이 탔네. 땡큐. 땡큐. 가자. 우리 할 일이 많아. 페인트. Mana na prog, aktia prog data. 어? You bought? 보트가 있어? 가보자. Kaya prog. 오! 혼자, 이거 만들었어, 이걸? 잘 만들었다. Afakang pensala pag kisimba. 멋지다. 만선의 꿈을 또 그러면은 뭐 여기다가 내가 그 한국에서 그림 그리는 사람이거든? 근데 친구를 위해서 여기 사고 나지 말고 물고기 많이 잡게 해달라고 그림을 하나 그려줘도 될까? 로아, you want Balen na ato mila foot. Mila maintinto sumari maintilot sa foot. 배가 하얗고 등이 까만 범고래? 오케이. 범고래가 아니고 아마 저게 와. 뜬고래. 와. 죽인다. 오케이. 진지해. 섹시한데? 꼬리. 주둥이. 좀 더 길게. 근데 좀 조심스럽다. 이 친구 되게 저 친구한테 보물인데 이거 그림 마음에 안 들었까 봐. 하나 같이 그려주면 어떨까 해서 했는데. 작은 연못에서 시작된 길 바다로 갈 수 있음 좋겠네. 우쌍고래. 어쩌면 이건 따개비. 험한 길에 사지에 붙은 따개비다. 지칠지 몰라. 웃었으면 좋겠는데. 껄껄껄. 껄껄껄껄. 귀엽지? 그래, 네 이름 써. 로하호. 지치고 힘들 때 말을 해줘. 숨기지만 너무 잘 야, 이 마음이 따뜻하다. 우리도 언젠가 흰 수염고래처럼 헤엄쳐 Ay, opkin. 내 이름도 써줘? 나갈 수 그래. 잊지 않고 싶으니까. 팔사가 좋다. 진짜 귀엽다. 이제 저 배가 망망대해를 누비겠네. 영광이네. 귀엽다. 로아, 요거 지우지 마. 진짜?
아, 이 고래가 이제 이 바다를 누빈다니 좀. 상처받지 마 이젠 울지 마 그리고 우상이니까 좋은 일이 생길 거야. 로아, 형 짐 갖고 올게. 응. 미안하다. 시간 있었으면 내가 더 멋지게 그렸을 텐데. 시간이 너무 짧아. 우리 시간은 짧지. 좀 아쉬운 게 있습니다. 그런 어떤 감정이. 이게 딱 1박 2일 있다가 가는데도 좀 애잔한 게 오더라고. 사실 뭐 다시 살아생전에 또 보는 게 현실적으로 쉽지는 않을 거라고 저는 생각을 하거든요, 저는. 네. 그래서 그렇게 만난 인연인 게 또 감사한 것 같아요.